มื้อแลงผมบ่ฮู้ว่าเพิ่นได้ตัวใด ซึ่งของก็ฝันนำอยู่ เจ้ เจ้าฝันใด เออ ฝันว่าเขาเจ้าดึก ว่าบ่ฮู้ว่าบ่ได้ดึก ฝันดึกขี้ใส่เต็มโตเฮา เออ เออ อันที่ว่าโต อันที่โตไปอันบ้านหลังนั้นแหม ที่ว่าแม่กับลูกนั่นแหม เออ เออ นั่นล่ะ เพิ่นว่าท่านนี่มาให้เพิ่นไปสารคามอยู่มื้อนี้ เพิ่นว่าไปเฮ็ดบุญ ก็เลยโทรไปถามเพิ่นเบิ่งอยู่หั่น ทันบ่มื้อแลงเฮา เอาลงคลิปเจ้าก่อนก็ได้ เอา เจ้าฝันว่าคนดึกขี้ใส่เจ้าว่าติ เออ ดึกขี้ใส่ศูนย์บักแยงเนาะ โอ้ย เต็มโตเฮาเนาะ เลยบ่ฮู้ว่าตีตัวใด ว่าก็สิอายุ พ.ศ. เกิดจากวันสันตัวซะก็ ก็แล้วแต่เด้ ท่านอัดเอาเด้ ก็เลยบอกกันกับตัวก่อนเด้ ท่านอัดเอาเด้ เออ เอาอัดแล้วนะ ฮะ อัดแล้ว เฮ้ย คืออยู่เดาเร็วเร็ว เอาไว้ว่าเตี้ย โอ้ย เดี๋ยวจะก่อนเนาะ เออ นักพากย์เกิด พ.ศ. ใด ฮะ เออ อันเขาดึกขี้ใส่เจ้าแล้วเจ็ดไหนบัดเนี่ย ในฝัน เออ ศูนย์บักแยงเฮ็ดจังใดได้เนาะ ศูนย์เด้ ศูนย์บักแยงเฮ็ดจังใดได้ ลอยแกล้งไหม มื้อคืนก็ไฟบ้านเฮาก็ดับ จะเป็นเบือนชั่วโมงกว่าๆติ โอ้ ในฝันศูนย์เขาแฮงว่าติ เป็นผู้ชายแม่หญิงจักบ่ ไว้ บ่จักเลยล่ะ เพิ่นสิได้ขี้เต็มตัว แม่น อายุนางฟ้าก็ 49 50 เนาะ แม่น พ.ศ. 25 2519 19 เนาะ ถ้าเขาออกดีๆเนาะ ของเจ้าเนาะ แม่น เท่านั้นแหละก็ได้ แม่น สิว่า ก็สิว่าอายุ 49 50 19 นี่บ่ มันแต่เก่า ก็แล้วแต่แล้วเนาะ มันก็บ่ฮู้ว่าสิตีตัวใดตัวนี้ มักบ่มักตัวใด ฮะ มักอายุหรือมัก พ.ศ. อ่ะ ก็แล้วแต่หมอรวยแล้ว บาดนี้เนี่ยนี่ เออ แล้วแต่สิเนาะ แม่น เสี่ยวก่อนดอกอายุ 50 บ่ เสี่ยวก่อนล่าสุดที่ว่าจะฝันหยังน่ะ มันดอกอายุ 50 กับ 19 ไม่ออกนำก้นอีหลีเด้ว่ะ เออ เออ ก็ 49 ซะดอกเนาะ เด้ ก็แล้ว 49 บ่ ก็แม่นอยู่มั้ง 49 ดอกไว้บุญแล้วบ่ฮู้ บ่ดอกโดนล่ะ เด้ ก็แล้วแต่ตัวจัดการเอาแล้ว ตัวใดก็เลย เออ เอาเนาะ ก็สิเป็นว่า นี่ล่ะ ว่า พ.ศ. ก็อายุ เกิดวันที่ 10 เลยเนาะ แม่น 10 สิงหา ครับ ก็ได้เต็มก็ 49 50 นี่ละ พ.ศ. เกิด 2519 เอาพี่น้องมาก็ลองเบิ่งเนาะ โอ้ ว่าสิไปเอาเลขมันมาให้ว่าเด้ เลขอันที่เพิ่นแม่นๆ ตอนนั้นอยู่บ้านเจ้าน่ะ ว้าย งวดนั้นเพิ่นบอก 770 30 ของบ่เอาแม่ เมียเครียดว่าตายไว้ เจ้าบ่โทรบอกข้อย ที่บอกกันละ มื้อนั้นละ มื้อว่าเลข เอาว่าเลขนำอาจารย์ โอ้ ลาวแม่นเนาะ เพิ่นได้ 90 เออ เอาตามให้เด้อ ไปขายประตูมาแลง โทรมาบอก นั่นละ ครับ โทรไป เดี๋ยวสิโทรไปบอก ครับ เอาอันนี้ก่อนก็ได้ เอาเลขฝันเจ้าก่อนก็ได้เนาะ เอา ขอบคุณนางฟ้าหลายครับ ปิดแล้ว เฮาจึงเว้ากันสะดวก เว้าปิดเพิ่นด้วยกัน